장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구 드라이버 세트, 필립스 및 일자, 핀셋, 플라스틱 오프너, 새로운 스피커, 호환 모델, 샵사인 단계별 가이드 1. 전원 차단 별표 먼저 ASUSF554LD의 전원을 완전히 차단합니다. 배터리를 제거하고 전원 어댑터를 분리합니다. 2. 후면 패널 제거 별표 드라이버를 사용하여 후면 패널의 나사를 분리합니다. 나사를 모두 제거한 후 플라스틱 오프너를 사용하여 패널을 조심스럽게 분리합니다. 패널이 손상되지 않도록 주의하세요. 3. 기존 스피커 찾기 별표 내부를 확인하면 기존 스피커가 보입니다. 커넥터를 확인하고 작업하기 전에 그 연결 상태를 기억해 두세요. 4. 스피커 분리 별표 스피커를 고정하고 있는 나사를 제거합니다. 핀셋을 사용하여 커넥터를 조심스럽게 분리합니다. 이때 스피커가 손상되지 않도록 주의합니다. 새 스피커 장착 별표 새로운 스피커를 커넥터에 연결합니다. 연결이 확실히 되었는지 확인한 후 나사를 사용하여 스피커를 고정합니다. 6. 후면 패널 조립 별표 후면 패널을 다시 장착합니다. 나사를 모두 조이고 패널이 잘 고정되었는지 확인합니다. 7. 전원 연결 및 테스트 별표 배터리와 전원 어댑터를 연결하고 기기를 켜서 새로운 스피커가 정상 작동하는지 확인합니다. 만약 소리가 나오지 않거나 문제가 발생하면 무료 전문 진단 서비스를 고려해보세요. 8. 청소 및 정리 별표 마지막으로 내부를 깨끗하게 청소합니다. 먼지나 이물질이 남아있지 않도록 주의하세요. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 및 배달 서비스를 제공한다는 점을 기억하세요. 필요할 경우 전화 없음, 이동 없음 별표로 간편하게 수리를 요청하실 수 있습니다. 수리 전 견적을 제공하니 안심하고 문의해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.